শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তমনাই বৈষ্ণব গিরিগিথানি হাবিরে কোটি কোটি ভক্তি কাতকরিয়া আজি মি হরফ শহর মহারাষ্ট্র পুনে বুলতারা জাগা ঔহানাত আমার জগন্নাথ মন্দির ভুবনেশ্বর সাধু ঠাকুরর মূর্তি পাল করিয়াস যে আখড়াহান কত ইংরেজি করে না? 2017 ইংরেজিতে এহান প্রতিষ্ঠা করেছিলাহান। 2020-21 ইংরেজিতে এপেই সাধু বাবার মূর্তিগো আছিল, মন্দিরগো হংকরানি আছিল এবং আমার গোবিন্দ মন্দিরগো হাবিগো হবা করে হংকরানি আছিল এবং ঔ বছর আমি সপরিবারে এ আখড়াহানাত আয়া জয়দেব দেছিলাঙ্গা এবং মুম্বাইত্ত বিপুল শর্মা, রেবতী মোহন সিংহ কাকা, বারো জনগতি গাছি আহেছিলা, মরু নিমন্ত্রণ করিয়া আনেছিলা। নিয়ামপারা হারৌ অইয়া গেছিলুগা যে পুনের মতো ডাঙর সিটি আগত প্রায় 1000-র কাছাকাছি মানু গ্যাদারিং অইয়া আমি রথহান আসুলেছিলা সড়কগদে এবং হাব্বি নিয়ামপারা সাজিয়া সামাজিক ফিজেতে নিঙল বেয়াপা হাব্বি আয়া আমার মানু যে 1000-র কাছাকাছি মানু আমার রথ আহুলতে পুনা সিটিগত পুলনিয়া। এতা হুদ্দা পুনারতা নাগই, মুম্বাইরতাও আহেছিলা। এবং মরৌ বক্তা হিসাবে মি বক্তব্য আহান দিয়া গেছিলুগা। পরবর্তীতে বারো যেহেতু মোর সৌগে পেলে রিতাম করতারা হানতে মোরতা আনা জানা হান প্রায় চলের। এবং পরবর্তীতে বারো যেবাকা পুনাত আহেছিলু বাকা মি সাধু বাবার উৎসবহান নাঙছিলুগা। এবং সুদূর মারুঞ্জি বুলতারা জাগা ঔহান এপেইত্ত প্রায় 3-4 ঘন্টা দূরেই। ঔপেইত্ত গাড়ি রিজার্ভ করিয়া আমি আহেছিলাং সাধু বাবার উৎসবহান নাঙজ্ঞা বুলিয়া। এবং ঔপেইর মাঝে আমার পাথারকান্দির মানু, শিলচরর মানু, দুর্লভছড়া, বিক্রমপুর এবং ত্রিপুরার জিরিবামর বহু জাগার মানু পুলইয়া হরিনাম দিয়া সাধু বাবার উৎসবে বান্দারাটান কিতা খেয়া নিয়ামপারা হারৌ অইয়া আমি গেছিলুগা। পরবর্তীতে বারো যেবাকা পুনাত আইলু, আয়া হদিয়া খবরাখবর লইয়া মন্দিরগো আক্রম দেখা করিঙ্গা বুলিয়া বারো আহেছিলু বাকা মন্দির এগর বাগিয়া বেলাসি দৃশ্যহান মি দেহিয়া গেছিলুগা। মন্দিরগর মূর্তি পেয়া বাগে বাগে বেলা দেছিলা। মূর্তিতা পড়িয়া আছে। হ্যাঁ, থহিলাতা পড়িয়া আছিল মন্দিরগর লগে। এবং নিয়াম শোচনীয় পরিস্থিতিহান মি দেহিয়া গেছিলুগা। মনে নিয়ামপারা দুঃখ পাছিলু যে আমার ভারতবর্ষর সনাতন দেশ এহানাত এসাদে মন্দির আগো বাগে দিয়া বেলা দেনা। আমার মানু এতা বিভিন্ন জাগাত্ত নিয়ামপারা হিম্পিয়া আয়া চান্দা করিয়া কিতা করিয়া এহান করেছিলা। জয়দেবহান যেহান আছিল ঔহান স্থানীয় বিধায়কগো উপস্থিত আছিল। প্রশাসনও আমার লগে আছিলা, আমার সৌরে পাং করেছিলা এবং বিধায়কগো বাকা, বিধায়কগো নাং কি নাং আছিল? আওয়া তুপে বিধায়কগো আয়া প্রসাদী কিতা করিয়া গেছিলগা। নিয়ামপারা হবা পরিবেশহান। পরবর্তীতে বাগানির পরে, বাগানির দৃশ্যহান মি দেহিয়া গেছিলুগা। দেহানির পরে নিয়ামপারা দুঃখহান অইয়া আছিলাং। এবং বারো মি মহারাষ্ট্রে পুনেত আইলু হানতে, যেহেতু সাধু বাবা এবং আমার মন্দিরর প্রেমে হানতে, যে সাধু ঠারহান থকইয়া, বারো মি আক্রম দেখা করিঙ্গা বুলি আইলু। আয়া দিয়া পরিবেশ এহান দিয়া নিয়ামপারা হারৌ অইলু। এবং পরিবেশ এহান হারৌ নানার পরিবেশহানও নাগই। যেহেতু প্রভুরে বারো প্রতিষ্ঠা করেছি হান দেহুরি হানতে। এবাকা এ পরিবেশে আমি দেহাউরিহান, আগেকার বাগা পরিবেশ উহান আমি নাথসিলাং। এবাকা পরিবেশ এহান মি দেহাউরি গিরিগিথানি, খানিক খুব কষে এবং হাব্বিয়া হারৌ অইক যে আজি এ জাগাহান এগদে এগত্ত লাগিয়া মুঙেদে যেহার গাছ উতাত্ত বেরি দিয়া, ঔরে মুঙেদে আছে গরু তার এবারার গাছ উতা সহ বেরিয়া এহান ঔরে উত্তর দিকের গাছ যেহান দেহিয়ার উহানাত্ত লাগিয়া এগদেত্ত এরে মুঙ এহান পেয়া আমার মন্দিরগর ফামহান। এসাদে ডাঙর ফামর মন্দির মনে অর আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর গাঙেও না আছে পাউরি। এহান মোর জানা মতে 1 বিঘার কাছাকাছি জমি জাগাহান। 1 বিঘার কাছাকাছি আমার উয়ারা। এসাদে বিরাট ডাঙাহান দখল করেছি। এবং রোডগো যেগো গিরিগিথানি মি দেহাউরি। এহান বিরাট কমার্শিয়াল জাগাহান, মেইন রোডগত্ত নিয়াম দূরেই নাগই, এরে মুঙে আনাদে পথগো যেগো আহের এগো ট্রাক আহান পেয়া হমা পারতেগা উসাদে। 20 ফুট চৌড়াহান, প্রায় ট্রাক আহান বা এবং হুকাং গাড়ি দুহান ক্রস করে পারতে। এহান ঔরে পরতগত্ত লাগি আনলে, এহানও প্রায় পৌয়াহান জাগা। তাইলে এপে জমির দাম যে অবস্থা, এহান মনে অর 10, 15, 20 কোটি টাকার সম্পত্তি এহান, জমি এহান। 20-25 কোটি টাকার সম্পত্তি এহান, এহান মানে আমার সাধু বাবার নাঙে, আমার মন্দিরগর নাঙে এহান দখল করানি আছে এহান। তো মি মন্দির কমিটির প্রধান গিরক উগরেলো আহেসু, তার নাঙহানও মি প্রকাশ না করুরি। এবং গিরকে যেহেতু সংকল্প আহান করেছে আনতে, যতদূর পর্যন্ত মন্দিরগর গর না হঙসে, মন্দিরগর পূর্ণরূপহান নাচে পেয়া আমি লাইভ ভিডিও নাইতাঙাই। যেহেতু এ দৃশ্য এহান সমাজরাং আমি পরিবর্তন করিয়া পূর্ণরূপহান অইতে দিনুহান আমি আপ্পানো করতাঙাই বুলে মাতলো হানতে, গিরকরাংতো মি অনেক কিছু ইন্টারভিউ লনা মনা ছিল হানতে নাইল। কারণ গিরকর প্রতিজ্ঞা উহানও আমারতা প্রশংসনীয়হান। নিজরে লাইভে প্রকাশ করানি উহান ডাঙরহান নাগই, কাম করানি উহান ডাঙরহান। আমি নিয়ামপারা হারৌ অইয়ার যেবাকা আমার সমাজর মানু নিজর জাতিসত্তারে, নিজর ধর্মরে, নিজর সংস্কৃতিরে পাল করানিকা বুলিয়া নিজর ব্যক্তিগত পারিবারিক সমস্যা তার হাদিগদু কাম করতারা উপে তানুরে আমি উৎসাহ দেনা এবং তানুরে পাংলাক করানি। আজি মি মোর সৌগিরেলো পিতা হেসু, মোর অ্যাড্রেস আহ মি পাউরি। এহান বিদেশে সৌ থসিগা পাকরুইতারা বা চাকরি করা যিতারা, তাই হারপিতারা মালক বাপক সৌজিপুর দূরে থাইলে কতি হিনপিতারা। হাব্বিতাও ঠিকানাও লাগের। এ ঠিকানা হলো আমি জিংতা ইয়ারহান। যেপিতেও থাইলেও আমার ঠারহান টটরা কুরা আগো বিসারানি এহান আমার স্বাভাবিকহান। যেপিতে থাইলেও আমার মালঠেপ আগো বিসারানি এহান আমার স্বাভাবিকহান। আমার ঠারহান, আমার সংস্কৃতি, আমার মালঠেপ, এতা আমার রকতর লগে আহেতা এবং হাব্বি সমাজরতাও উহান থারহান। তাই নিউ মন্দির কমিটিরাং মোর সবে তারও উৎসবে কিতাকিতি জড়িত থনার আমি আবেদন করলু এবং ভবিষ্যতে কুঙ্গ কুম্পে জিতাইগা মাতে নারিয়ার, তবে যেপেই যেপেই থাইলেও হাব্বিরে অনুরোধ করিয়ারহান যে পুনা বা মহারাষ্ট্র যত মানু আছি, মুম্বাইতে সাদে মালঠেপ আগ করে পারেছে বুলে মাতে নারুরি, কিন্তু এক বিরাট ডাঙর হারৌর য়ারিহান। এবং আরাকৌ হারৌর য়ারিহান, এগো মি যেবাকা মহারাষ্ট্রত পইলা আছিল উপে খেচুড়ি রাতিয়া আরতি করলো, মনপুরর বামুন সৌ, নাঙহান কি নাঙ আহিল? মনপুরর বামুন সৌ আই করলো, এবাকা বারোমুনির বামুন সৌ পরিবার আহানরে থনা আছে এবং তানু সময় মতো সেবা পূজা করতারা। এপে সরকারি নিয়ম আহান আছে, মি যেতা টটরিয়া হারপিলু হানি মাতুরিহান। পূজা যদি বন্ধ অর, মন্দিরগর সেবা বন্ধ অইলে হান বারো গভর্নমেন্টে নেনার চান্স আহান থার। বন্ধ মানে? আনতে গয় কারণে আমারতা এপে খরচা হানও আছে, দায়িত্ব হানও আছে, হানতে কুংহান। বুলে আমার জাতীয় উৎসব তো হাব্বি মানানি লাগের। এবং উহানর কাই করেছি হানতে কিয়াও না মানতা। উহানর কা বুলিয়া এরে নিজস্ব খরচে এপের বিধায়কগই দনখানি পান করেছে বুলিয়া মি হুনলু, উহান নিয়ামপারা হারৌর খবরহান। বিধায়ক উগর প্রচেষ্টায় এরে পাক্কা কিতা কিতি দেছি, টিন এতা বিধায়কগই মারে দেছে। এবং সমাজর তরফেত্ত উত্তম সিনহা বুলিয়া গিরক আগই 5000 রুপা দিয়া আমার টাইলস এতা, টাইলস এতা কিতা ইতি করে দেছে, আর তাইও সাহায্য করতারা। এবং বিধায়কগো যেহেতু সাহায্য করের হানতে, এপেইত আমার ভরসাহান আছে। যেহেতু মন্দির এতাতে হাব্বিও শ্রদ্ধা করতারা হান, কারণ আমি হুদ্দা ভাষাহান আলাদা অইতে পারে, আমার গুরুগো ভুবনেশ্বর সাধু ঠাকুর অইতে পারে, কারণ দৌতে হাব্বি কৃষ্ণ, মহাদেব, দুর্গা, কালী, এতাতে হাব্বি সনাতন হিন্দু ধর্মর মন্দির তো কইয়া মহারাষ্ট্রর এ জাগাহানতে মি যতটুকু আয়া হারপেইলু এপেইত ধর্মীয় চেতনাহান নিয়াম পারা। আমার আসাম, উত্তর পূর্বাঞ্চলেত্ত মহারাষ্ট্রে মারাঠিয়ান মানু এতা নিয়াম পারা সংস্কার এবং ধর্মর প্রতি তানুর শ্রদ্ধাহান নিয়াম পারা জবর। দুর্গাপূজার সময় মি আয়া দেখেছিলুগা যে কিতা নবরাত্রি বুলিয়া তানু একাদশী ব্রত পালন করতারা, নিরামিষ খেইতারা এবং ও নবরাত্রির দিন উহানি তানু হুদালা ঠেংলো জুতা মুজা কিতা না লাগিয়া আটতারা। এবং তানুর জন্ম মানিতারা আমার দেখি, তানুর জন্ম মানানি নিয়ম আহান আছে, তানুর জন্ম উহান মি দেহেছু, দুর্গা পূজাও দেহেছু। এবং ধর্মীয় চেতনাহান, বিশেষ করে আমার মারাঠি যেতা মহারাষ্ট্রিয়ান যেতা আছি, তানুরাংতো আমারতা হিকিল জিনিস মেলাগো আছে, তানুর রাষ্ট্র চেতনা, ধর্মীয় চেতনাহান। তানু ধর্ম এহানরে মুঙে দিয়া আগবাড়েছি। আমি যদি খালকরিয়া যত উন্নত রাষ্ট্র যেতা আছে ভারতবর্ষে, গুজরাটেও বুলিক, উত্তরপ্রদেশেও বুলিক, হাব্বি ধর্মীয় কনসাসনেস গসানাত সমাজ ব্যবস্থা অঞ্চলে আছে। আমি তে গাঙর মানু যেতা গর করিয়ার তার তুলসী পুঙাও না থইয়ার, কিন্তু মারাঠি গাঙে গরে তুলসী পুঙ যে সাদেও থাইতই। যা মহা ফ্ল্যাটহান থাইয়াও থাক, তুলসী পুঙ থাইতই। এবং দাড়ি কিতা কিতি আগেদে আমারতা লেপিয়া পরিষ্কার করা সংস্কার উহান আমার গাঙেদে আমি মাং করেছি হাইহান। কিন্তু মারাঠিরাং তানুর আমি জিনিস আহান দেখলু যে তানু গর লেপানিহান এবাকাও তানু উহান দরিয়া থ পারেছি। এবং নামসাগপিতে আমি লাজ পেয়ার, শিক্ষাগত হইতে আমি লাজ পেয়ার, কিন্তু এপি ম্যাক্সিমাম যুবকরে মি দেহুরি শিক্ষা থকুরা, নামসা পিদেকুরা। এবাকা এমন অবস্থা আহান আছে, স্কুলর ছাত্রই নামসা পিদিয়া সরকারি স্কুলে যানার পরিবেশ আহান পেয়া অসে উহান আমি দিয়ার আরি। এবাকা স্কুলে হনুমান চালিসা পাকরতারা, কিতা করতারা এবং ধর্মীয় চেতনাহান মানে ভারতবর্ষ আসলে বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানও জিংতা অইতা ধর্ম চেতনাহানর গসানাত। ধর্মহান যেদিন আমি পাহুরতাঙাই, সংস্কৃতিহান যেদিন পাহুরতাঙাই, উহাদিন আমি পেপুরার সাদানে নিমুতে আইতাঙাই। আজি ধর্ম চেতনাহান আছে আরহে, এবাকা 20-25 কোটি টাকার জাগাহান হুদ্দা আমার সাধু ঠাকুরর নাঙে, মহাপ্রভুর নাঙে, জগন্নাথ মন্দিরর নাঙে এহান আছে। মি তানু জমিহানর কাগজপত্র তো হাব্বি চেইলু, রেকর্ড কিতা হাব্বি ঠিক আছে, রেজিস্ট্রেশন কিতা কিতি হাব্বি লমসে, আর কোনো বিপদ নেই। এরে মন্দিরর নাঙহান লেখানি আছে, রাধা কৃষ্ণের যুগল রূপে জগন্নাথ প্রভু আছে এবং শ্রী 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 জগন্নাথ মহারাজ সেবা সংস্থা নাঙহানলো রেজিস্ট্রেশন করিয়া, রেজিস্ট্রেশন নম্বর ই কতি 824, পুনে হডপসর। এগ তানু রেজিস্ট্রেশন নাম্বার করিয়া, এগ জমি কিতা কিতি হাব্বি কাগজ করিয়া হাবিতা মেনটেন আছে। সময়ে সময়ে প্রশাসনে আইয়া চেইতারাগা যে মন্দিরর কাম চলের তা না না চলের তা। কারণ মন্দিরগো যদি চলের, পূজা হাজি চলের, উতাইলে উহানাত আমারতা কোনো বই নেই যে মন্দিরে মালঠেপেগর জাগাহানাত কোনোগই দখল করতাই বুলিয়া। তবে মি নিয়াম পারা হারৌ অইলু, এমারি হরিনাম সংকীর্তন করিয়া রাতি জাগরণ করিয়া 8 তারিখে মহাশিবরাত্রি পালন করেছি এবং পরর দিনে পারান্না করেছি। হাবিয়ানে আমার এ পুনে শহরর আমার মহাদেব বাবারে হাবিয়ানে ভক্তি কাত করিক। জয় জয় শ্রী মহাদেব জয়। ওম নমঃ শিবায়। মহাদেব বাবার মূর্তিগর লগে লগে আমার রাধাকৃষ্ণ যুগল মূর্তিগো থাইতই, চৈতন্য মহাপ্রভু, নিত্যানন্দ প্রভু থাইতাই এবং ভুবনেশ্বর সাধু ঠাকুররে বিগ্রহ প্রতিষ্ঠা করানির প্রচেষ্টাহানও আছে। এহান আস্তে আস্তে অইয়া যিতইগা গিরিগিথানি। পাক্কার বিল্ডিং যেতা আছিল তা বাগিয়া গেছেগা, হাইহান এবাকা এতা লোহার খুঁটি দিয়া টিন বাদ দিয়া এমএলএগই হংকরেদেসে এবং ফুতিলো বেরিয়া থসি। এবাকা আমি যতটুকু খবর পেইলু, জন্মহান নিয়াম পারা ডাঙর কপি পালন করানির চেষ্টাহানি তারাগা। এবং 9 দিনকার জয়দেবহান আষাঢ় মাসে যেহান আহের উহানাত রথহান আসুলানি। তোমার এ রথহান আসুলানি কা গাড়িহান হয় মেলা না কুঙ্গা আইদেছে। না, আমি ইয়ে করলাম, তানু ইয়ে করলাম, হাবি তানু রেঞ্জ করে। রথহান আসুলানি কাউ, এপে স্থানীয় মারাঠি যেতা মানু আছি তাই গাড়ি জোগাড় করেইতারা, রথ জোগাড় করেইতারা। পুলিশ প্রোটেকশন দেছিল, তাতে মি আহি গেল দিয়া গেল মানে। হাব্বিতা হেল্প করতারা, তানু নিজেও আইয়া জয়দেবহান চেয়া নিয়াম হারৌ অইতারা। কারণ কৃষ্ণ ভগবান বুললে তো উপে ভাষাহানে আটকার নাই। ভাষাহান আলাদা অইলেও হরে কৃষ্ণহানতে আলাদা নাগই নাই। মহাদেবহানতে আলাদাহান নাগই নাই। অতএব ভারতবর্ষের সনাতন হুতুগত আমি আসিতা, আমি আমার ধর্মীয় প্রত্যেকত আমি সচেতন না, যে আজি পথ বাহিরে যে হাবকায় আসি তারে যদি আমি ধর্মর প্রত্যেকত মালঠেপর লগে টাচ থ দিয়ার উতাইলে অপা অপায় যে ধরিয়া থসি আদর্শতা যদি আজি পুতে হারৌ অইয়া গ্রহণ করতারা উতাইলে বাহিরে থাইয়া অন্যান্য অপকর্ম অর্থাৎ সমাজর বাহিরে লুহং করানি, সমাজর অখাদ্য খানি, এসাদে পরিস্থিতি এতাত্ত আমি সবে তারে বাঁচা পারিয়ার। ওয়ালো নিজর আজি পুতরে সব সময় নিজর সামাজিক সচেতনতা, সামাজিক আদর্শ, সমাজহানর লগে জড়িত করিয়া থদে পারানি থৌরাঙ এহান আমি হাব্বিয়ানে করিয়ার হান গিরিগিথানি। যেহেতু মোর লগে আহেছে এখন প্রধান উদ্যোক্তা গিরকে, তার নাংহান বারো তার কোনো তো প্রকাশ করানি না মনার হানতে। তারে মি ভক্তিকাত করুরি মোর খুলা গইলু। কারণ তার আদর্শহান বিয়ান্ত আইয়া পি সেবা পূজা করেরগা, নিজে পরিষ্কার করে দিয়া যারগা এবং মন্দির এগর সুরক্ষার কাম করের। তার লগে আর তাইও পাং কথা না, তা খুলাগো নাগই। তাই হাব্বির সমাজে, হাব্বির সম্মানার্থে তা খুলা লাইভ ভিডিও এহান দেনা না মনার কমিটির লগে বইয়া আমি আর আক্রম বারো আইতো মি যেহেতু মোর তাতে জেঠা সৌ পাস করলো, খুলা সৌ তার এক বছর আহান বাকি আছে। এহানর কা বুলিয়া মি বারো আইতো হানতে মন্দির কমিটির লগে মিও জড়িত থাইতো। মি তাই লেইরাপা মানু হানতে যেতা পারিলু তালো খানিয়া। দন্নে এলো মনহান আছে, মনহান ডাঙরহান। এবং আশা করুরি দিন আহান হাবির লগে বইয়া প্রভুর নাম খানিও গেইতাঙাই। হ্যাঁ? প্রভুর নাম এহানতে, আমি তে নাম বিলিয়ার তা হানতে। নাম পানা এবং নাম বিলানি উহানি আমার সম্পত্তি। তানু নিজে মোরেলো পাটাহানর আয়োজন করানি মনাছিলা। তথাপিও মিও চালাক করে জানাত পল্লু হানতে। ভবিষ্যতে যদি আউরি, উতাইলে হাবির লগে বই আমি বারো আনন্দ উপভোগ করতো। যেহেতু হরফ শহর এগর আমার মানুয়ে আসি, আর আকৌ বিভিন্ন জায়গাত আসি, হাব্বে পুলইয়া আমার জাতীয় আদর্শ, আমার সংস্কৃতি জিংতার কা বুলিয়া আমার এ সংগ্রাম এহান আমি চালিয়া যানা। জাতহান জিংতাইলে, নিজর ধর্মহান জিংতাইলে, নিজর সংস্কৃতিহান জিংতাইলে আমি জিংতাইতাঙাই। এহানেই আমার একমাত্র পথগ। এহান মাতিয়া মি নিয়াম দীঘল না করৌরি, লাইভ এহান এপেই মি লম করৌরি। সাধু আমার মহাদেব বাবারে হাবিয়ানে ভক্তি কাত করিক। কারণ মহাদেব বাবা ইলতাই আমার 12গো বৈষ্ণব যেতা আছি, আমি মহাদেব বাবার তত্ত্বহান খানি মাত। আমার হিন্দু সনাতন ধর্মের 12গো বৈষ্ণব, এ 12গো বৈষ্ণবর ভিতরে শ্রেষ্ঠ বৈষ্ণবগ ইলতাই শম্ভু মহাদেব, বৈষ্ণবানাং শম্ভু। অর্থাৎ মহাদেব বাবা তা নীরব জাগাত ধ্যান করিয়া থার ভগবান শ্রীগোবিন্দর ভাগবত এহান দর্শন করিয়া, রাসলীলাহান দর্শন করিয়া থারগো। ওয়ালো অনেকগই মাত্তারা রাসলীলাহান ব্যাসদেবই লেখেছেহান, শুকদেবই লেখেছেহান বুলতারা, কিন্তু মূলত রাসলীলাহান মহাদেব বাবার শ্রীমুখেত্ত শুকদেবই শ্রবণ করেছে। ওয়ালো মহাদেব এ রস এহানির ভিতরে হমাসিলুহান দুর্গায় আংকরেসিল আরো দুর্গার লগে মহাদেব বাবাই কথোপকথন করতে রাসলীলার রস এহানি শুকদেবে গ্রহণ করিয়া শুকদেব মাতৃগর্ভে 18 বছর থাইয়া ব্যাসদেবর পুতক অইয়া জরম অইল। তা জন্মসূত্রে রাসলীলার ভাবে নিষ্কাম ভজনে তা আছেগত কইয়া সন্ন্যাসীগ অইয়া বেলিয়া গেছিলগা এবং তারে দেহিয়া ব্রজগোপীয়ে উলঙ্গ অইয়া হিনিতারাও তাই লাজ না পেইলা, কিন্তু ব্যাসদেবরে দেহিয়া লাজ পেইলা। আসল তত্ত্বহানতে মূলেতে মহাদেব বাবারাংত। ওয়ালো মহাদেব বাবাই রাসস্থলীতে দিন আহান গোপীগ সাজিয়া হমাসিলগা। এসাদে মহাদেব বাবারে অতি সরল ভজনর কইয়া কলিযুগে পাবন অবতার চৈতন্য মহাপ্রভু মহাদেব বাবাই কলির জীব তারে উদ্ধার করানিকা বুলিয়া শঙ্খধ্বনি করিয়া মহাপ্রভু চৈতন্যদেবরে ডাকলো আরো সুরধুনীর তীরে শচীমাতার গর্ভে মহাপ্রভুর ডাকে আয়া, মহাপ্রভু আয়া, অদ্বৈত ঠাকুরর ডাকে আয়া মহাপ্রভু জরম অইয়া হরিনাম কীর্তন করে দিয়া জীবরে উদ্ধার করেছিল। ঔ পথগ লইয়া আজি ভুবনেশ্বর সাধু ঠাকুররাং সমগ্র সমাজহানে ভক্তি কাত করিয়া আমি গৌরপ্রিয় ভক্ত ইয়া আমার রসকীর্তন, লীলা কীর্তন হাব্বিত গৌরাঙ্গ উদয় করিয়া আমি কীর্তন করিয়ার। অতএব মিতে আগতে নিয়াম পারা হারৌ অইলু, পয়লা মহাদেব বাবার মূর্তিগ হঙকরেছি। মহাদেব বাবার মূর্তিগ ভক্তি করতে করতে গোবিন্দ মূর্তিগ হঙ অইতই, সাধু বাবার মূর্তিগ হঙ অইতই। তো আজিকার লাইভ এহানাত মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভারত বাংলাদেশর পক্ষত্ত আমি প্রত্যেক জাগায় সাধু বাবার মূর্তি আকিও দেনার ঠৌরাং আহান করেছি। মি ব্যক্তিগত নাগই, কারণ ব্যক্তিগত বুলানি ঔহান অহংকারে পড়ে। সাধু বাবার মূর্তিগো আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত্ত দান করতাঙাই। এরে আশাহান থইয়া সাধু বাবাই যদি কৃপা করের, হাবি যদি হবাইয়া থায়ার, উতাইলে আমি এপেই সুপ নাইলেও কন্ট্রিবিউশন আহান চৈতন্য ভাগবত সংঘত্ত দেনার চেষ্টা করতাঙাই। আমার উপদেষ্টা বিজয় লক্ষ্মী দি আছে, আমার ব্রজগোপাল দা আছে, ডক্টর প্রভাত সিনহা আছে, ডক্টর স্মৃতি কুমার সিংহ আছে, ডক্টর হরেন্দ্র সিংহ আছে, এবং আমার বাংলাদেশর বৈষ্ণব মানাই যেতা আছি, তানু হাবির লগে আলোচনা করিয়া আমি যাহাতে পুনর মূর্তি যেবাকা হঙকরতাই বাকা আমি তানুর লগে যোগাযোগ থইতাঙাই এবং মি যেহেতু আইতৌ হানতে আমি যেতা পারিল কন্ট্রিবিউশন আহান দেনার চেষ্টা করতাঙাই। উহানর লগে সাধু বাবার মূর্তিগো আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত্ত দান করতাঙাই। এবং এ দান করতাঙাই আমি যেহেতু অধিকার আহানলো, এহান আমার সংগঠনর সিদ্ধান্তহান আরো মাতিয়া যাউরিগা, হ্যাঁ। তবে হাবির প্রচেষ্টায় আমি উহান আমি করানি মনাসি, আজিকার লাইভ এহান হাবিয়ে দেখতারা। এবং আমার চৈতন্য ভাগবত সংঘর ভারত বাংলার যত বৈষ্ণব আছি, হাবিয়ান এহান দেখতারা। যদিগো কোনোগর পুনার মাঝে আয়া কোনো অসুবিধা কিতা অইলে, আমার মন্দির কমিটির লগে যোগাযোগ করানির ব্যবস্থা কিতা আমি হাবি করতাঙাই। এহান মাতিয়া সাধু বাবার সেবায় যেন পুনার এহানাত আমি যাহাতে খানি আহান অইলেও চেলো পারানির আশীর্বাদ আহান প্রভুয়ে করক বুলিয়া মি বিদায় নেউরিগা। মোর লগে আছে গিরকেগো, যেহেতু মন্দিরগো নাচে পেয়া, মালঠেপগো নাচে পেয়া, মি দশর মুঙে আহানি নামো নাউরি বুলের হানতে। তারে প্রভুয়ে কৃপা করক, নোয়ারাপানি নায়া হবায়া, তার কমিটি বানার লগে থইয়া হাব্বিরেলো যাহাতে আমার মন্দির এগো পালক, এহান মাতিয়া মি বিদায় নেউরিগা। জয় জয় জগন্নাথ মহাপ্রভু কি জয়, জয় জয় রাধা কৃষ্ণ কি জয়, জয় জয় চৈতন্য মহাপ্রভু কি জয়, জয় জয় শ্রীল ভুবনেশ্বর সাধু ঠাকুর কি জয়, জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়, নিতাই গৌর প্রেমানন্দে বল হরি, রাধে রাধে।